여러분 구독과 좋아요, 알림 설정까지 뿌잉 뿌잉. 자기야. 하기 왜 그래? 아파? 하기야 무슨 일이야? 하기야 무슨 일이야? 나 사실 갑자기 코가 아파. 코가 아파. 내 코가 속자야. 진짜 석타야. 엄청 길어. 코골이가 이렇게 무섭습니다. 여러분 코골지 마세요. 저처럼 됩니다. 저도 이럴 줄 몰랐어요. 요 제품이 무엇이냐? 다들 깜짝 놀라셨죠? 요 제품으로 말씀드릴 것 같으면은 바로 양압기입니다. 양압기. 자, 양압기가 뭐예요? 양압기요? 무슨 양, 무슨 압, 무섭기. 무섭기. 이게 코에다가 바람을 넣어주는 그런 기계인데, 여기 한번 봐보세요. 여기 요 부분으로 지금 공기가 제 코로 들어오는 거예요. 코 고는 사람들의 특징이 밤에 잠을 잘 때 숨을 제대로 못 쉬기 때문에 이 부분을 통해 가지고 여기서 얘가 압을 빡빡빡빡 해가지고 코로 이렇게 넣어주는 거예요. 예전엔 되게 거추장스러웠었는데 요즘에 굉장히 심플해요. 거의 뭐 양압기의 거의 애플. 여기 바로 여기 일지 아닙니다. 필립스 거예요. 필립스 거요? 필립스 일지 아니지? 그런가? 아니지. 요게 착용하는 것도 요즘에 여기 자석으로 되어 있어요. 자석으로. 철석. 그리고 어떻게 쓰냐? 양압기 다들 처음 보실 거예요. 요거를 요렇게 머리에 딱 여기 요 부분 요 부분 딱딱 채워주시고요. 가스 한번 전화 한번 켜볼까요? 네. 굉장히 간단합니다. 이렇게 켜고 바람이 들어오고 있어요. 사용 방법도 그냥 킨 다음에 그 다음에 내 숨만 쉬면 되는 거예요. 여기 지금 압력이 4.0 cm H2O. H2O가 뭔지 아시죠? 이산화탄소. No God! 이 바람이 지금 들어가고 있는 거고, 지금이 이제 바람 내 코로 들어오고 있어요 지금. 그래서 여기 소음도 들릴 거예요. 지금 조용히 한번 들어보시면은. 무서운데요, 눈이? 자, 이렇게 제가 자는 동안 이 녀석이 코에다가 바람을 쫙쫙 쏴주는 거예요. 그래서 잘 때 가장 무서운 것들이 나 이렇게 얘기해 드린 거예요. 수면무호흡이나 저호흡이 위험하거든요. 왜냐? 수면무호흡이나 저호흡 같은 경우에 저의 산소 포화도를 떨어뜨리면서 그게 뇌에 산소가 공급이 안 되면 위험해요. 이제 빼도 될 것 같은데요. 아, 그런가요? 네. 뺄 때, 자, 여러분 굉장히 간단해요. 할 때, 일어났다 아침에, 일어났다, 잘 때, 이렇게, 그래서 탁 풀고 바람 엄청. 내 머리 말라주고. 자, 이렇게 간단하게 지금 양압기 사용 방법에 대해서 알아봤는데, 요 제품 이게 얼마일까요, 여러분? 과연 이게 200만 원이래요. 200만 원? 200만 원인데 여러분 수면 다원 검사를 받아서 어느 수치 이상의 판정을 받게 되면은 국가에서 지원을 해줘서 이 기기는 한 달에 2만 원도 안 되는 돈으로 계속 기기를 계속 빌려주고, 사실 그렇게 큰 부담이 되지 않고 있죠. 코골이 있는 분들한테 조언해야지 수면검사 받아보라고. 자, 코골이는 분들에게 조언. 여러분, 코골면 이렇게 됩니다. 아시겠어요? 코를 고고 싶어서 고는 거 아닌데. 네. 조언을 해줘야지. 조언. 응. 일단은 코골이도 병이에요, 여러분. 코골이가 병이라고 생각 안 하면서 굉장히 위험한 게, 코골이를 그냥 방치하게 되면은 일단은 옆 사람도 불편하지만 본인한테도 굉장히 장기적으로 봤을 때는 건강에 안 좋게 되니까 꼭 수면 다원 검사를 받아서 본인의 무호흡 지수가 얼마인지 한번 판정을 받아보시고, 필요하면 의사 선생님이 진단에 따라가지고 관련된 조치들을 받아보시기 바랍니다. 네. 그럼 제가 구독자 여러분께 200명 축하 기념, 제가 그 구독자가 얼마나 200명 됐는데
자, 코끼리 댄스 넘어가겠습니다. 코끼리 코끼리 댄스. 댄스. 그게 뭐죠? 코끼리 댄스요. 인도에 있는 코끼리 아닐까요? 인도 코끼리. 여러분, 코 골지 마세요. 코 고는 것도 질병이에요.